몇 시까지 뭐 할까요? 맞아 얘들아 소울 까야지. 메이플 소울 까기. 소울 까볼게. 저는 일단 호비창이 없습니다. 파워캡 그게 뭐야? 데미안의 소울. 오! 루시드의 소울. 오! 야 진짜 위대한 루시드 떴어. 진짜야. 이거 봐봐 진짜 떴어. 뭐야 이거. 나 그냥 오 해서 낚을라 했는데. 얘들아 이런 거 어떻게 해주는지 알아? 이렇게 해줘야 돼. 와 이렇게 와 예뻐. 그 다음에 떴습니다. 안경 바꿀 생각 없냐고? 됐나요? 아 맞아 나 좋은 아이템이 있다. 야 이거 여자친구가 줬어. 이거 쓸게. 어때? 근데 나 하나도 안 보여. 이제 보인다. 어때? 멋있어? 알았어. 아니 안 보이잖아. 이거 있습니다. 내가 잘생긴 거 아냐고? 모든 남자들이 다 나 정도면 괜찮지 않나? 이렇게 생각하지 않나? 아닌가? 그래서 여자친구는 뭐야 이거 왜 초대가 안 돼? 뭐야 스타킹. 야 이거 왜 사람이 안 차냐? 초대 이렇게 막 보내는데? 너네 막 샤워할 때 이러잖아. 샤워할 때 이러잖아. 너네 샤워할 때. 아니야 너네들 다 그러잖아. 왜 아닌 척해. 이거 구하면 구조 키링? 이런 거 구하면은 SS 등급 받는 거야. 이거를 여기다 쓰는 거 어때? 이렇게? 이거 어떻습니까? 그리고 난 안경을 쓰는 거지. 야 토끼가 되게 멋있는데? 여기 좀 없으니까 박을게요. 소울 게임창 조금 늘려주시면 안 될까요? 그럴까? 야 조금 늘렸어. 어때? 조금 늘렸어. 됐지? 많이 늘려주시면 안 될까 했으면 많이 늘렸겠지. 어때? 조금 늘려달라니까 조금 늘렸어요. 늘렸어. 방송 돌려봐봐. 늘렸어. 여기 애들 눈 낮음. 유튜브 댓글 쓰는 애들이 눈 엄청 높아. 몰라? 입꼬리를 내리자. 왜 윗입술 안 움직여요? 예? 왜 윗입술 안 움직여요, 대원님? 혹시 장애 있어요? 그거 손이야? 너네 이것도 못 깨? 에? 아 개쉽네. 또? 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 저거 뭐야? 이런 거 가볍게 여기 한번 딱 숙여주고 점프 한번 해주고. 이걸 못해? 나 하드수도 깬 사람이야. 이걸 못 깨겠어? 또? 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 또! 봤어? 봤어? 이게 손가락이라는 거야 얘들아. 이게 손가락이야. 손가락. 응? 5개 달려있잖아. 이걸 못해? 손 잭스래. 근데 2단계부터 어렵다는데? 띄웃 떨어져 주세요. 알았어. 야 떨어졌다. 후원을 빨리 쐈어야지. 야 떨어졌다. 또 떨어졌다. 3번 떨어졌으니까 6,000원 내놔요. 3번 떨어졌으니까 빨리 6,000원 내놔요. 한 번 더 떨어질까? 자, 8,000원. 한 번 더 떨어졌어. 만원. 만원 주세요, 빨리. 당신 저한테 8,000원 주셨습니다. 그럼 한 번 떨어질 때마다 6,000원이야? 아이고. 떨어질 뻔했네. 나이가 떨어지면은 저분 6,000원씩 빠지는데 떨어지면 안 되네. 누구 인생 거지로 만들고 싶니, 비오야? 아이고, 떨어질 뻔했네. 에이. 뭐야 숙였잖아. 안해. 재미없어. 이거 뭐 올라가면 뭐 만원 준다는 것도 아니고 이거 왜 해? 이거 쓸데없는 거 이거. 올라가면 뭐 줌? 이거 아마 나사 30개인가? 이제 뭐 할까? 친구들 뭐 할까요? 고춧가루 긁어야지. 냄새 좋아. 냄새 좋은데? 얘들아? 맡아봤어? 신고했어요. 저도 모르게. 뭐야? 신이랑 데이트한 거 그림판 라디오로 그리자. 그걸 그림판 라디오로 굳이 그려야 돼? 그냥 영상 편하게 찍은 거 있던데? 굳이 그림판 라디오로 해야 돼?
그린판 라디오 해줄게. 기다려봐. 그린판 어딨어? 그러니까 오늘 데이트한 거를 알려달라는 것 같은데 오늘 뭐 했냐? 오늘 내가 8시 기상 씻는다. 씻고 30분쯤에 도시락을 싸고 완성했어 도시락을. 그 다음에 10시 한 30분에 집에서 나갔고 다음에 11시 한 4분쯤 여친하고 만나. 이제 코스가 있어. 알아? 한신대 뒷산 보적사. 여기가 오늘 뭐야 석가탄신일. 여기서 그냥 비빔밥 공짜야 공짜. 떡도 줬어요 떡. 근데 우리는 이거 안 먹고 보적사 정상에서 도시락 까먹기. 이거 까먹은 다음에 우리 동네 놀이터 여기서 그네랑 시소 타면서 아이스크림 먹었어요. 그 다음에 어딜 갔냐면은 원래는 뭐 다니엘 킴님 예? 짜장 떡볶이 더럽게 맛없던데요? 예? 내가 설탕을 안 넣어서 그렇지만 설탕을 안 넣으니까 맛이 없었어. 근데 나중에 설탕 넣으니까 맛있더라고. 원래 계획은 이디야 알아? 이 카페에 가가지고 흑설탕 빙수 이거를 먹을 계획이었단 말이야. 근데 이 이디야 카페가 어디에 있냐면은 홈플러스 안에 있었어. 이게 문 닫았어. 여기까지 잘 따라왔니? 문을 닫아가지고 그냥 이디야 가는 길에 농협 알아요? 농협? 나라 떡볶이 후원 까르보나라를 어떻게 만드는 거야? 못 만들어. 농협에서 그냥 더워가지고 들어갔는데 여기서 10,000원에 팔고 있더라고 연어를. 그래가지고 누나 연어 먹을래? 해서 연어랑 막걸리를 노상으로 먹을 계획을 세웠어요. 근데 막걸리 미리 사면은 이게 안 시원하잖아. 그래가지고 연어만 샀습니다. 여기까지 잘 따라와. 연어만 사가지고 어딜 갔냐? 병점역 후문에 있는 후문이래 정문에 있는 GS25시 편의점에 가서 이제 술을 먹을 계획이니까 막걸리랑 바나나 우유 라이트 맛이나 팥빙수 알아? 2,000원짜리? 당연히 만나자마자 손잡고 그러지. 그거 샀어요. 근데 여자친구가 떡볶이 먹고 싶어 막 이러는 거야. 조스 떡볶이. 그래서 떡볶이가 있는데 병점역에 조스 떡볶이가 없던 거야. 그래서 그냥 떡볶이집 이거를 찾아다녔어. 소스 맛 없다고? 너 최근 여자친구가 맛있대잖아. 뭐하는 거야? 결국에는 못 찾았어요. 그래서 어떻게 했냐? 조스 떡볶이 편의점판으로 샀어. 이걸 사가지고 컵에다가 떡, 순대, 소스 이거 다 넣고 전자레인지 3분 30분 데워가지고 이게 완전 뜨겁잖아. 이제 우리가 이거를 어디서 먹을까? 이거를 계획을 했다가 거기 내가 영상에서 턱걸이 한 곳이 있어. 여기가 사람이 한 명도 없고 달이 밑이어가지고 시원했어. 내 말 들어. 질문하지 말고 재채기 한 번 더 한다. 딴소리 하면. 원래는 여기 턱걸이 했던 곳에서 먹으려고 했단 말이야. 여기 사람도 없고 시원해가지고. 근데 여기서 갑자기 배드민턴 한 4-5명이 갑자기 거기서 배드민턴 치고 있었어. 그래가지고 뭔가 그 앞에서 좀 술 먹기가 그래가지고 그 뜨거운 떡볶이 있잖아? 들고 뜨거 하면서 이렇게 돌아다녔어. 이거 들고. 근데 장소가 아예 없어. 그냥 왜 술집을 안 갔냐면은 여자친구가 노상을 좋아해서. 노상이 뭔가 시원하고 그냥 편하게 먹을 수 있고 그래서 좋았대. 편의점에 그 테이블이 없었어. 우리 집에는 안 되지. 그러다가 결국에 어디서 먹었는지 알아요? 그 무슨 쓰레기장 같은 곳, 수영장 갈 때 보이는 쓰레기 막 버려진 곳, 여기서 먹었어. 여기 이제 장소를 그려줄게. 여기가 UNI 센터입니다. 그리고 여기가 이제 수영장 가는 길. 그 다음에 여기가 무슨 쓰레기장이야. 웅덩이 있고 쓰레기장. 그리고 요 앞에 약간 식탁같이 생긴 그런 게 있었어. 뭐라고 해야 되지? 돌 식탁 같은 게 있었단 말이야. 이제 UNI 전에 여기 이제 다리 하나 있고 UNI는 요렇게 돌아가야 되고. 그래서 이 돌 식탁에서 한쪽에는 연어 이거 10,000원짜리, 그리고 한쪽에는 이제 떡볶이 그 뚜껑에다가 간장 이렇게 딱 뿌려놓고, 그 다음에 여기 이제 막걸리, 다음에 여기는 이제 떡볶이, 조스 떡볶이 이렇게 있고, 그리고
바나나 우유랑 팥빙수에 바나나 우유 부어서 먹었어요. 그냥 이렇게 누구 올까봐 술 먼저 빨리 해치웠고 나머지 이제 안주 먹고 그렇게 이제 술 먹고 얘기 좀 하다가 미끄럼틀 같은 데가 있어. 어떤 놀이터. 여기서 이렇게 둘이 이렇게 누워가지고 얘기 좀 하다가 그러고 헤어졌어. 윗입술을 움직이면서 한 번만 말해주면 안 돼. 안 돼. 안 돼. 안 돼. 말을 1.5배 빨리 해주세요. 와우. 안경은 언제 버릴 거야? 여자친구 만날 때 당연히 안경 안 쓰고 갔지. 곁털 보여? 예, 보세요. 보라고 한 건데요? 에? 에? 뭐 보이면 어쩔 거야 네가 왜 깎아줄 거야? 에? 에이, 더 가까이 보여줘야겠다. 곁에 보이는데 어쩔 거예요? 에? 에? 네가 겨드랑이 해. 왜 그런 말을 해? 그런 말을 안 했으면 내가 이렇게 겨드랑이에 보이지? 안 보는 산. 나 근데 디코 할 때는 채팅 못 읽을 수도 있어. 왼쪽. 마일리지 정산. 채팅창 왜 불타올랐어? 왜? 누구야? 내가 혼내준다. 누구인가? 철퇴를 때리거라. 누가 마구니가 가득 찼어? 누가 마구니가 가득 찬 거야? 여친 생기니까 좋냐? 좋아. 왜? 얼굴 좀만 키워주세요. 됐나요? 지금 저는 스타크래프트 같지 않아? Yes sir? Yes sir? 코딱지 이렇게 파고 빰빰라 어서지. 여자친구가 착한 거야? 여자친구 착해요. 응? 착해. 너네들처럼 막 조금만 불편하면은 막 쉬는 소리 너? 아빠가 듣잖아. 그리고 뽀뽀 질문이 많은데 뽀뽀는 만나자마자 하고 헤어질 때도 하고 손잡고 다니면서도 하고 사람이 없으면 그냥 했어. 이게 자연스러운 거 아니야? 그냥 주위 봐가지고 사람 없으면 그냥 했어. 이거 말해도 된다고 해서 이제 말합니다. 키스는 왜 물어봐? 뽀뽀하면은 당연히 키스도 할 수 있는 거 아니야? 뽀뽀하면은 당연히 키스도 하는 거 아니야? 아니야? 너네는 뽀뽀만 하고 끝남? 아 그런 사람도 있구나. 뽀뽀를 하는데 키스도 안 한다고? 어떻게 그럴 수 있지? 그러면은 달아오르잖아. 그러면은 기왕 말 꺼낸 김에 그 이제 이렇게 반바지를 입고 갔는데 여자친구가 뽀뽀를 할 때마다 이렇게 시즈 탱크가 가방을 이렇게 앞으로 메고 다녔어. 그 도시락에 대한 얘기를 해줄게. 도시락이 좀 매웠어. 도시락이 왜 매웠는지 알아? 맞아. 고추 들어갔어. 내가 냉장고를 딱 열어보니까 양파, 쉰 김치 이게 있었고, 그리고 이거는 비밀인데 이제 공개를 할게. 도시락의 재료 누나 듣고 있어? 소세지 빵 내가 너무 배고파서 먹었어. 먹다가 이거 소세지 넣으면 맛있겠네 해가지고 소세지도 다져서 넣었어. 양파, 김치, 소세지 이렇게 다져서 넣었습니다. 더러운 게 아니야 얘들아. 나는 그 요리할 때 막 음료수도 넣고 그래. 왜? 음료수는 설탕과 물이니까. 저는 사고를 이렇게 해요. 뭔 소세지야. 그냥 빵에 있는 소세지를 먹다가 그 부분만 빼서 다져서 넣었다고. 집에 설탕이 있어도 그냥 이렇게 만들어 봅니다. 어떻게 다른가 막 호기심에 이렇게 다져가지고 하다가 냉동실에 보니까 뭐가 있어. 냉동실에 뭐가 있겠어. 청양고추가 있지. 그래서 이거 3개 넣었어요. 참고로 2개다가 7개만 넣어도 얼큰합니다. 그것도 70에서 80인분이. 근데 3개를 볶음밥에 넣어버린 거예요. 그리고 볶을 때도 어떻게 했냐면은 식용유 뿌려. 그 다음에 고춧가루 고춧가루도 1숟갈 넣었어. 그 다음에 야채 그런 것들 다 때려박고 볶았지. 그 다음에 밥통을 딱 열었는데 밥이 구라앉히고 딱
2.3인분이 있는 거야. 내가 이때 왜 당황을 했냐면은 야채를 볶았댔잖아. 근데 여기다가 간장, 소금, 설탕, 케첩, 머스타드, 참기름 막 이렇게 간 같은 거를 안 보고 왜 이렇게 했냐면은 밥이랑 이런 소스들 이거를 나는 먹어보면서 간을 맞추거든요. 밥이 적잖아. 그러니까 어떻게 이거를 다 때려 박았는데 간이 안 맞으면은 뭐 되는 거야? 큰일 나는 거야. 근데 진짜 밥을 다 때려 넣으니까 어떻게 되는 줄 알아? 간이 딱 맞았어. 근데 더럽게 매웠습니다. 그리고 계란 후라이 이제 완숙 2개 그 위에다 올려가지고 갔어요. 나 간을 정말 잘 맞추는 것 같아. 아직 죽지 않았어. 도시락 첫 번째 층 밥, 두 번째 층에 오렌지 이거 껍질 벗겨가야 되잖아. 아 근데 이건 좀 욕먹을 것 같아. 내가 손은 씻었습니다. 손은 씻었는데 그래 솔직히 말할게 귀찮기도 하고 물기가 있어가지고 비닐 장갑 안 끼고 이 상태에서 오렌지를 깠어. 근데 물이 엄청 떨어져. 오렌지에서 거의 뭐 막 한가득이야. 그게 좀 막 위생적으로 막 못 먹는 애들 있잖아. 물이 막 이렇게 떨어졌어. 그래서 막 어떻게든 이렇게 뜯어가지고 넣고 다음에 키위는 아주 잘 썰었어요. 골드 키위 알아 너네? 5개를 싸갔는데 너무 많이 싸가가지고 남겼어. 결론 평가는 나한테 이런 말 했어. 대호는 술안주를 만들면 정말 대박이 날 거다. 잘 팔릴 거다. 뭔 말인지 알지? 얼큰하다 이거야. 고추 많이 넣어가지고 뭔 과자 같은 느낌이야. 술안주는 무조건 얼큰한 거지. 짬뽕 국물 이런 거 안 먹어봤어? 근데 그 밥이 얼큰해. 목말라가지고 절에서 탱수 얻어 먹었습니다. 얼큰한 주먹밥 먹어볼래? 얼른 씻고 자요. 2,000원 감사합니다. 그 다음에 이제 여자친구랑 통화하면서 영상 만들기. 그냥 이렇게 살아. 그냥 이게 무한 사이클이라고 생각해봐. 무한 사이클. 데이트를 하는 날에는 이제 영상을 못 만드는 거지. 데이트하는 날에는 하루를 그냥 쓰는 거야. 근데 데이트하면은 정말 좋아요. 스트레스가 풀립니다. 반복에 지치지 않는 나라. 너무 반복적이야 요새. 나 되게 열심히 사는데 백수라 그러고 그러면은 나도 기분이 안 좋지. 그냥 그 사람 이렇게 데려와가지고 옆에서 하루 종일 나를 관찰시키고 싶어. 편집 방송을 하는 이유가 물론 후원도 있어. 편집 방송 하는 이유를 알려줄게. 편집이 오래 걸리고 지루하고 들었던 소리 계속 들어야 돼. 자막 달려면 이 소리 맞나? 이 소리 맞나? 내가 이렇게 뭘 하고 있다 이런 걸 좀 보여주고 싶은 거야. 나는 뭐 그런 마음도 좀 있었어. 그래서 막 백수라고 막 시비 거는 애들 별로 안 좋아해. 내가 하고 있는 거는 일이 아니라고 생각을 하고 질문을 하는 거니까. 기본적으로 후원 감사합니다. 이제 방종할게요. 방종. 오늘 너무 떠들었다. 걔네들은 진짜 편집만 시켜봐야 돼. 한 일주일만. 이제 자야지. 내일은 이제 내가 이것도 얘기를 해야겠다. 알마? 내가 그동안은 어떻게 영상을 만들었냐면 영상을 이렇게 파바박 만들고 다음날 오후 8시로 예약을 해놓습니다. 예약 영상을 만들어놔. 그 다음에 그 다음날이라는 하루를 벌고 그 다음날은 또 그 다음날을 또 만들고 또 예약을 하고 오펜무 기다려. 하늘색. 다음날 걸 만들어서 예약을 넣고 다음날 걸 또 만들어서 예약을 그 하루를 예약을 하고 어제 거를 바로 올려주시면 안 돼요? 안 돼. 재밌으니까 만든 거야. 4월 그 30일에 옷 사가지고 막 이런 거 재밌겠다 싶으니까 만든 거지. 진짜 방종할게요. 오늘 뭐 먹었어? 강해졌군. 메이플 월드의 사람들은 하지만